హై వ్యూవర్స్, మనం రైళ్ళల్లో కావచ్చు లేదన్నప్పుడు బస్సుల్లో కావచ్చు చూస్తూ ఉన్నట్టయితే అంటే కొన్ని బస్సులు వదిలేసండి, మ్యాక్సిమం బస్సుల్లో సీట్లు మీరు అబ్జర్వ్ చేస్తే బ్లూ కలర్లో ఉంటాయి. లగ్జరీ లైక్ ఆవేలో కోర్స్ ఎక్స్ప్రెస్ బస్సుల్లో వచ్చేసి గోధుమ రంగు అలానే ఉంటూ ఉంటాయి. కోర్స్ దట్ వన్ ఆల్సో బెటర్. మ్యాక్సిమం రైళ్ళల్లో సీట్లుగైనా ఈవెన్ ట్రైన్ స్టైల్ ఒకటే కాబట్టి ఫ్లైట్లో అయినా కొన్ని లగ్జరీ బస్సులు సూపర్ లగ్జరీ 20 అయినా మీరు చూడండి, సీట్లు మ్యాక్సిమం బ్లూ కలర్లో ఉంటాయి. గమనించారా? నీలం స్కై బ్లూలో ఉంటాయి, లేదా డార్క్ బ్లూ అయినా ఉంటూ ఉంటాయి. ఎందుకు ఉంటాయి గమనించారు ఎప్పుడన్నా? వరల్డ్లో ద బెస్ట్ ప్లెజెంట్ కలర్ అంటే నాకు ఎంతో బాగా నచ్చే స్కై బ్లూ. ఎస్, స్కై బ్లూని ఇష్టపడేవాడి మైండ్ సెట్ మ్యాక్సిమం ప్లెజెంట్గా ఉండిద్ది. వాడు త్వరపడి ఆవేశపడ్డు, త్వరపడి బాధపడతాడు, లేదంటే కోపం తెచ్చుకుంటే ఇలా ఉండదన్నమాట. కొంచెం ఆలోచిస్తాడు. అండ్ బయట నుంచి హడావుడిగా వచ్చి ట్రైన్ ఎక్కాం, బస్సు ఎక్కాం, ఆ సీట్లు బ్లూగా ఉన్నప్పుడు ఏమైందంటే తెలిసి తెలియకుండానే మన మైండ్ కూడా కొంచెం ప్లెజెంట్ వేలో మారిపోతుంది. ఆందోళనలు చిరాకుల్లో ఉన్న కొంచెం ప్లెజెంట్ వేలోకి వచ్చేస్తాం. సో మన మైండ్ని రిలీఫ్గా ఉంచడానికి, మన ఆలోచనల్ని, మన కంటికి సంబంధించినటువంటి చూసే విధానాన్ని మొత్తం కూడా ప్రశాంతంగా ఉంచడం కోసం ఈ బ్లూ సీట్లు ఎంపిక చేయడం జరుగుతుంది. మ్యాక్సిమం ఎక్కడైనా అబ్జర్వ్ చేయండి, బ్లూ అంటేనే ప్రశాంతత గుర్తు. దేవుడు కూడా అదే అంటారు, చూసారా? స్కై బ్లూ. మన రాముడైనా కృష్ణుడైనా ఇలా చూస్తున్నప్పుడు కూడా యాక్చువల్గా వాళ్ళు బ్లాక్ కలర్ అంటూ ఉంటారు, బట్ మనకి బ్లూలోనే చూపిస్తుంటారు చూడండి, అది కూడా. సో ఫైనల్లీ మీ ఇంట్లో కూడా ప్రశాంతంగా ఉండాలని అనుకుంటే ఎన్విరాన్మెంట్, చూసే విధానం లైక్ ఇవన్నీ కూడా మీకు డిఫరెంట్ టేస్ట్ ఉంటేలే, మీ ఇష్టం వచ్చినట్టు పెట్టుకోండి, కాదనను. బట్ మ్యాక్సిమం స్కై బ్లూ ఆర్ బ్లూ కలర్ ఇళ్ళల్లో అంటే బ్లూ అంతకు సెట్ కాకపోవచ్చు, స్కై బ్లూ జనరల్గా వచ్చేది కావచ్చు, ఆఫీస్ అట్మాస్ఫియర్ ఇటువంటి చోట్ల కనుక ఉంటే చక్కగా బాగుంటుంది. మీకు నచ్చిందే తీసుకోండి, బట్ స్కై బ్లూ అనేది కొంచెం ప్రశాంతంగా ఉండిద్ది. దానికోసం ఈ రైళ్ళల్లో, విమానాల్లో, బస్సుల్లో సీట్లు మ్యాక్సిమం అందుకే ఆ కలర్లో ఉంటాయి.